హాయ్ అండి. అందరెలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ తెలుగు రుచులు. ఇప్పటి నుంచి మన తెలుగు రుచుల్లో వ్లాగ్స్ కూడా వస్తాయండి అప్పుడప్పుడు. మన వరంగల్‌లో ఫేమస్ ప్లేసెస్ ఏవైతే ఉన్నాయో అవి వ్లాగ్స్ తీసి పెడతాము. అండ్ రీసెంట్‌గా మన వరంగల్‌లో ప్లాట్‌ఫార్మ్ 65 రెస్టారెంట్ వచ్చింది. అండ్ ఇది మనకు ఎన్‌ఐటీ దగ్గర ఉంటుంది. వరంగల్ ఎన్‌ఐటీ ఉంటుంది కదా! అది దగ్గరే ఉంటుంది. ఇది మనకు వరంగల్ నుంచి కాజీపేట మధ్యలో ఉంటుంది. ఇప్పుడు మనకు ప్లాట్‌ఫార్మ్ 65 అనేది ట్రైన్ థీమ్‌తో ఉంటుంది. అండ్ మనకు ప్లాట్‌ఫార్మ్ 65 కింద రిలయన్స్ మార్ట్ ఉంటుంది. దాని పైన ప్లాట్‌ఫార్మ్ 65 మనకు రిలయన్స్ మార్ట్ నుంచి లెఫ్ట్ సైడ్ నుంచి వెళ్తే మనకు వే ఉంటుంది. ఈ వే నుంచి మనకు సెకండ్ ఫ్లోర్‌లో ప్లాట్‌ఫార్మ్ 65 ఉంటుంది. మీకు ఇక్కడ వీడియోలో కనిపిస్తుంది కదా! సెకండ్ ఫ్లోర్‌లో ప్లాట్‌ఫార్మ్ 65 ఉంటుంది. దీనికి మనకు స్టెప్స్ ఉంటాయి. అలాగే లిఫ్ట్ కూడా ఉంటుంది. ఇది మనకు ఎంట్రన్స్ అండి. మేము ఆ రోజు సండే వెళ్ళాం. చాలా రష్ ఉన్నారు. సండే అండ్ సాటర్‌డే వెళ్తే ఏంటంటే మనం ఇలా వెయిట్ చేయాల్సుంటుంది. కాకపోతే ఏంటంటే మేము ముందే బుక్ చేసుకున్నాం కాబట్టి మేము డైరెక్ట్ ఎళ్ళిపోయాము. ఇక్కడ మనకు లోపల గూడా చాలా వెయిటింగ్ ఉంది. సండే కాబట్టి చిన్న పిల్లలు వాళ్ళందరూ చాలా మంది వచ్చారు. ఇలా మనకు బయట కూడా వెయిట్ చేయడానికి ఉంటుంది. అక్కడ వాళ్ళొచ్చి మన నేమ్ పిలుస్తారు. మన నేమ్ పిలిస్తే మనం లోపలికి వెళ్ళొచ్చు. ఇప్పుడు మనం ఈ వే నుంచి లోపలికెళ్తుంటే ఈ విధంగా మనకు సీటింగ్ అరేంజ్‌మెంట్స్ అన్నీ ఈ విధంగా ఉంటాయి. సేమ్ మనకు ట్రైన్‌లో ఎలా అయితే బోగీ వైస్ ఉంటుందో సేమ్ అలాగే ఈ విధంగా ఉంటుంది. మనం వెళ్ళే మెంబర్స్‌ని బట్టి మనకు సీటింగ్ అరేంజ్ జేస్తారు. మనం ఒక 4 మెంబర్స్ వెళ్తే ఇలా చైర్ వైస్ ఉంటుంది. అండ్ మోర్ దెన్ 5, 6 మెంబర్స్ ఎళ్తే సోఫా లాగా ఉంటుంది. మనం వెళ్ళే దాన్ని బట్టి వాళ్ళు అరేంజ్ జేస్తారు. అండ్ మాకు సీటింగ్ మేము చాలా మంది వెళ్ళాం. మేము ఆల్‌మోస్ట్ 7 మెంబర్స్ వెళ్ళాం కాబట్టి మాకు సోఫా వైస్ ఇచ్చారు. అండ్ ఈ విధంగా మనకు మొత్తం చాలా పెద్దగా ఉంటుంది. మనకు ప్రతి టేబుల్ పైన ఇలా ట్రాక్స్ ఉంటాయి ట్రైన్ రావడానికి. మనం ఏది ఆర్డర్ చేసినా కూడా ట్రైన్ వచ్చి సప్లై చేస్తుంది. అండ్ మనకిది మెన్యూ కార్డ్ అండి. ఇందులో మనకు స్టార్టర్స్, సూప్స్, నాన్ వెజ్, వెజ్, డెజర్ట్స్ అలాగే రోటీస్ అండ్ ఇంకా బిర్యానీస్, పులావ్స్, జ్యూసెస్, మిల్క్ షేక్స్ ప్రతి ఒక్కటి ఉన్నాయి. అండ్ కాస్ట్ అయితే మాకు రీజనబులే అనిపిచ్చింది. అండ్ మేము ఆ రోజు ఓన్లీ వెజ్జే ట్రై చేసాం. నాన్ వెజ్ ట్రై చేయలేదు. ఈసారి వెళ్ళినప్పుడు నాన్ వెజ్ ట్రై చేసి ఎలా ఉందో చెప్తాము. సేమ్ మనకు మెనూ కార్డ్ అయితే ఇలా ఇస్తారు. అండ్ సాటర్‌డే, సండే వీకెండ్ స్పెషల్స్ అయితే ఇలా మనకు టేబుల్ పైన పెట్టి ఉంటాయి. మేము ఫస్ట్‌గా టొమాటో సూప్ ఆర్డర్ చేశామండి. ఇది మనకు యావరేజ్‌గా ఉంది. మేము ఏదో ఎక్స్‌పెక్ట్ చేసాం కానీ ఆ విధంగా లేదు. జస్ట్ యావరేజ్‌గా ఉంది. మేమైతే ఒక 3, 4 స్పూన్స్ తీసుకొని పక్కన పెట్టేసాము. మరి ఎక్స్‌పెక్ట్ చేసిన విధంగా లేదు. సూప్ అయిపోయిన తర్వాత స్టార్టర్‌కి వెళ్దామని చెప్పి వెజ్ మంచూరియా ఆర్డర్ చేశాము. ఇలా మనకు ట్రైన్‌లో వస్తుంది. అక్కడ మనకు సర్వ్ చేసే వాళ్ళుంటారు. వాళ్ళొచ్చి సర్వ్ చేస్తారు. ఇంకా వెజ్ మంచూరియా మాత్రం బిలో యావరేజ్ అండి. టేస్ట్ అస్సలే అంటే అస్సలే బాలేదు వెజ్ మంచూరియా. ఇది అయిపోయిన తర్వాత మేము క్రిస్పీ కార్న్ ఆర్డర్ చేశాము. క్రిస్పీ కార్న్ మాత్రం చాలా అంటే చాలా బావుంది. ఇది తింటుంటే తినాలనిపిచ్చింది. చాలా బావుంది. మేము ప్రీవియస్‌గా కూడా వేరే దగ్గర ట్రై చేసాం కాబట్టి ఈ టేస్ట్ మాత్రం ఎక్కడ రాలేదు. చాలా బావుంది క్రిస్పీ కార్న్. క్రిస్పీ కార్న్ అయిపోయిన తర్వాత మేము రోటీస్‌కి వెళ్ళాము. రోటీస్‌లో మేము బటర్ రోటీ అండ్ పన్నీర్ బటర్ మసాలా అలాగే కాజు పన్నీర్ ట్రై చేశాము. బటర్ రోటీ తీసుకున్నాము. అండ్ బటర్ రోటీ అండ్ పన్నీర్ బటర్ మసాలా మాత్రం చాలా బావుంది టేస్ట్. మనకెక్కువ స్పైసీ గూడా లేకుండా మీడియం స్పైసీతో చాలా బావుంది. అండ్ కాజు పన్నీర్ గూడా చాలా బావుంది. అండ్ మేము రైస్ అయితే ఇంకేం ఆర్డర్ చేయలేదు. డైరెక్ట్ మాక్‌టైల్స్‌కెళ్ళాము. మేము మాక్‌టైల్స్‌లో బ్లూ లగూన్ మాక్‌టైల్ ఆర్డర్ చేసుకున్నాము. ఇది కూడా చాలా బావుంది. అండ్ పిల్లలకి మాత్రం చాలా రకాలైన మిల్క్ షేక్స్ ఉన్నాయి. చాక్లేట్, ఓరియో అలాగే ఫ్రూట్స్ మిల్క్ షేక్స్ గూడా ఉన్నాయి. ఇది చాక్లేట్ మిల్క్ షేక్. ఇది కూడా మేము ట్రై చేసాము. ఇది కూడా పర్లేదు. అబోవ్ యావరేజ్ ఉంది జస్ట్. అండ్ ఇవన్నీ అయిపోయిన తర్వాత మనకు లాస్ట్‌లో స్వీట్ పాన్ ఇస్తారు ఈ విధంగా. అండ్ అక్కడ స్వీట్ పాన్ మాత్రం టేస్ట్ చాలా బావుంది. అండ్ అయిపోయిన తర్వాత మేమింకా స్టార్ట్ అయిపోయాము. మేము ఇంటికి వెళ్ళేది 9:00కి. ఆ టైంకి కూడా చాలామంది వస్తున్నారింకా. పిల్లలు మాత్రం చాలా అంటే చాలా ఎంజాయ్ చేస్తారు. మీరు గూడా వరంగల్‌లో ఉంటే ఒకసారి ట్రై చేయండి. అండ్ మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇప్పటి నుంచి కొత్త కొత్త వ్లాగ్స్ కూడా వస్తాయి.